부어서 막혀있던 코들이 바로 이렇게 고속도로가 나 있네요. 이분은 3년 전에 코골이가 너무 심해서 수면 무호흡증 때문에 코골이 수술도 하셨고요. 코골이 수술을 했는데도 불구하고 현재에도 입을 벌리고 자면서 한 번씩 무호흡증이 생겨서 양압기를 착용하면서 주무신다고 하세요. 근데 이분은 만성적으로 비염을 앓고 있으셨습니다. 내원하셨을 때 완전히 코가 꽉 막혀가지고 코맹맹이 소리가 굉장히 심했습니다. 그리고 코가 막혀서 숨을 제대로 못 쉬고 입으로 숨을 쉬다 보면요, 대사 기능이 떨어집니다. 그래서 몸에 살이 찌기가 쉽습니다. 그래서 이분도 복부 비만이 심했는데요. 이것 때문에 고지혈증, 당뇨 약을 오랫동안 복용을 하고 계셨던 분이십니다. 코 내시경 사진을 찍어봤더니 코 안이 굉장히 건조합니다. 그리고 가장자리가 굉장히 빨갛게 충혈이 돼 있는데요. 진한색의 노색깔의 코딱지가 말라붙어 있었습니다. 그래서 풀어도 시원하지가 않았던 거죠. 오른쪽 코는요, 심지어 아예 꽉 막혀가지고 코 점막끼리 붙어 있습니다. 이러면 도대체 숨을 쉬어도 공기가 왔다 갔다 통할 길이 없는 거죠. 밤만 되면 입으로 숨 쉴 수밖에 없고 입으로 자꾸 숨을 쉬다 보니까 목젖 양옆에 아데노이드 같은 부위가 부어가지고 코골이가 심해지는 겁니다. 치료 2달 후에 사진을 찍어봤더니 모두 코에 길이 열렸어요. 꽉 부어서 막혀있던 코들이 바로 이렇게 고속도로가 나 있네요. 그리고 코 점막에 눌어붙어 있던 코딱지 같은 염증들도 제거돼서 깨끗해진 모습입니다.